빙하에 구멍을 뚫는다고 자연을 해치는 건 아닙니다. 이 도구는 아이스 스크류라고 불리는데 빙벽 등반이나 빙하 탐험 중 로프를 고정하거나 사람의 하중을 지탱하기 위해 얼음에 직접 박아 사용합니다. 나사처럼 생긴 이 금속 도구는 얼음에 회전하며 들어가고 그 자체로 매우 강한 고정력을 가집니다. 하지만 놀라운 건 구멍이 영구적이지 않다는 점입니다. 봄이 되면 기온이 올라가고 얼음은 서서히 녹기 시작하는데 아이스 스크류가 남긴 구멍도 흔적 없이 사라지죠. 때문에 등반가들은 이런 방식을 환경을 해치지 않는 임시 고정법으로 사용합니다. 실제로 빙하나 자연 지형에 손상을 주지 않고 안전을 확보할 수 있기 때문에 전 세계적으로 널리 쓰이고 있습니다. 이처럼 얼음은 일시적인 고정은 허용하지만 결국 모든 흔적을 자연 속으로 다시 흡수합니다. 그래서 이 장면은 자연을 해치지 않는 인간의 지혜를 보여주는 예라고 할 수 있죠.